คน มาไป ใช่ไหมทุกคน เอาไปให้แม่ไอ้หนึ่ง ให้เจ้าแซ่บ สวัสดีค่ะทุกคน ตอนนี้ไอก็มานานะคะ ไออยากกินมะขาม แต่มันคือมาอยู่สูงคักแน่แท้ สิเอาได้เลยนี่ อยากกินมะขาม แล้วก็สิไปเบิ่งปลาน้ำข้อนพร้อม สูงคักแน่ บ่ได้ดอก แถวบ้านไอคือบ่มีกบแบบเปิดเนาะ ป้าสูงอีหลีพี่น้อง เอาบ่ได้ดอก คือยากแฮงแฮงมื้อนี้ โทษเด้อ สงสัยสิเป็นมื้อนั้นของวันน่ะนะ สิวก็เกิดเม็ดบักใหญ่เลย นี่ ต้องแดดดีขนาด 5 โมงแลงจ้ะ บ่ได้บ่เป็นหยัง แต่ว่าเห็นแนวที่สิได้แล้วแหละ เอาไปให้แม่ไอ้หนึ่งให้กิน ไปแกงใส่ปลาข่อเนาะ บ่ได้เอาหมวกมาพี่น้องเอ้ย ฟ้าว ยามค่ำ นี่ ให้หมากบวบ เดี๋ยวไปเบิ่งปลาน้ำข้อนก่อนเด้อซะ จะสระเลยอะนะ ไป เขาเจ้าเกี่ยวข้าวอยู่ฝั่งพุ้น เสี่ยงกับการถืกแตนต่อขนาดมาทางนี้ ผู้ใดเกี่ยวข้าวหั้น อันนี้เป็นหมากนัด สงสัยไอ้เขย เอ้ย เอาโหระพากลับบ้านดีกว่า มีหมูเอาไปผัดกับหมู หอม มาหากต้องได้เนาะพี่น้องเนาะ ไปอัดช่องฟิตไว้ดีกว่า ไม่รู้ว่าเกิดเองหรือว่าใครเป็นคนปลูก ไปไว้ในอันนี้ก่อน ถ้าย่างหลายก็บ่ได้เลยจ้ะแบบนี้นะ ตรงนั้นเป็นเตาของพี่เขย ย่างหลายก็ไอ้บอกเลยว่า มีสิทธิ์ที่จะโดนแตนตอด โอ้ย เสียดายแฮง อยากกิน อยากกิน อย่างน้อยเราก็ได้เนาะ บ้านเฮาพี่น้องเอ้ย ไอ้คิดกับเจ้าของว่าไอ้สิใช้เงินแบบประหยัดกว่าเก่า บ่รู้ว่าสิได้หรือบ่ หากบหาเขียดแบบนี้นะ ได้บ่ฮือ ยากอยู่ดอกเนาะ มีปลาอยู่บ่นี่ สูงปานนี้บ่มีดอกเนาะพี่น้องเนาะ ลงไปเบิ่ง โอ้ย อันนี้นาแม่ ฝั่งพุ้นนาลุง เขาเจ้าเกี่ยวข้าว ลงมาซื่อๆดอกนี่ มีกบบ่ เฮ้ยๆ คือสิมีนี่เนาะ เผื่อแบบปลามาจากสระตัวพุ้นแหม ปลารอบก่อนนะ มันมีแต่ปลาแบบปลาเข็ง แต่น้ำขุ่นแบบนี้เป็นตามีปลาเด้พี่น้อง ยังบ่อยากงมนะ มีบ่นี่ โอ้ย มันก็มีคือบ่อนอยู่เด้ ข้อยมักหาปลาข่อนได้นะ มัก มัก ผักกะแยง กินกับส้มตำ เอา ออกดอกออกรวง นี่ ออกสวยงามมากเลย สีม่วง ปันดอกลาเวนเดอร์ หอม พอ อยู่นาเจ้าของดอกอยากจะมาเอา ข้ามไปตรงใด ซึ่งไม่มีแตน แห้งหมดแล้ว แห้งไว แห้งไวมาก ปลามันก็จะจำศีลไปแล้วนะ ไปแล้ว จบสิ้น แห้งหมดเลย ไปดูไฮ่ตรงไม้ ถ้าบ่ได้ก็คือจบจ้ะ ตรงเนี้ยเต็มเลยวันนั้นอะ ไอเอาก็ไม่หมดนะ มันค่ำก่อนแหม ข้าวคือล่มแท้ สิไปเบิ่งปลาจั่งใด๋ ข้าวล่มปานนี้ อาสาคุณแม่ ลงเล่นน้ำบ่ผู้เดียว เบิ่งปลา ปลานิลหลายแฮง หอยไปไสหมด หอยจูบเล็กๆ ล้างถุงมือก่อน เมือก่อน เบิ่งมันมา มันคิดว่าเขาเจ้าให้มาให้อาหารมันอะ หอย ถ้าได้หลายนี่อ้ายสิเอาได้หอยนี่ มันบ่พอแกง มาถึงบ้านพี่สาว อยากกินส้มแฮง มาลักเอามากรอกน้ำก่อน พอได้ทุเลา อยากกินมากๆ วันนี้ พอ ไป ไปลักเอาอันนี้เพิ่นนำ กล้วยน้ำว้า หนึ่งหวี กลับบ้านกัน เมื่อกี้นี้ใช่ไหม อ้ายมาจากนาเนาะ อ้ายก็เหนื่อย อ้ายก็เลยไปนั่งพักผ่อนอยู่ในโต๊ะที่อ้ายทำแคมปิ้งไว้ ด้วยความที่อ้ายนั่งหันหลัง อย่างนี้ แล้วอยู่เฉยๆ ก็มีงู คือหันหน้าไปทางรถของพ่อสีแดง มีงูเลื้อยเข้ามา ไม่รู้ว่าไปหรือยังนะทุกคน มันจะมายังไงอะ เข้ามาตรงนี้นะ ใส่ อ้าว ทุกคน มันไปไวมาก ทุกคนเห็นไหม นี่ นี่แล้ว งูเสือกเหรอ สงสัยเป็นงูเสือกเด้อ เพราะมักปีน นี่ ใช่ไหม แต่มันทำให้เราตกใจมากเลยนะ เพราะอะไรรู้ไหม เขานั่งหันหลัง นี่ นี่ทุกคนจ้ะ นี่ นี่ งูอะไรอะ เป็นลายๆ อย่างนี้นะ งูเสือกบ่ ไม่ใช่นะ โอ้ ระทึกขวัญแท้ ไปใส่แล้ว เห็นไหม เห็น ทุกคนเห็นแล้วท้องมันไหม เออ เอาเข้าไป ก็มานั่งซะ นั่งอยู่ในนี้ซะ อ้ายคิดว่ามันแม่นงูอันตรายดอก โอ้ย งูเขียว งูเขียวจ้ะ ไม่เป็นไร ให้อยู่นี่แหละ มันเป็นงูเขียวเห็นไหม แต่ก็ต้องออกไปจากตรงคนอยู่หน่อย มันจะตกใจ เราไม่ฆ่านะคะ แต่ว่าเราอยากให้เพิ่นออกมา เราจะนั่งอยู่ตรงนี้นะ เนี่ย เป็นงูเขียวหางไหม้เนาะ แบบนี้เนาะ ใช่ไหมทุกคน ไป ไป ไปโน่นไป ไป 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 ไปขึ้นต้นไม้ไปลูกไป ไม่เข้าบ้านค่ะ ไม่เข้าบ้านค่ะ ไม่เข้าบ้านค่ะลูกไป ไปลูกไป ไม่เข้าบ้านนะ เข้าบ้านไม่ได้นะ เด็กๆ จะตกใจนะ ไป ไปลูกไป ขนลุกอยู่เด้อ งูบ่มีพิษก็ได้ เข้าห้องคนละนี่ ไป ไป ไปลูกไป ไป แม่ไม่ทำอะไร ไป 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 หนูไป ไป เข้าไป ไป ไป มาพันอยู่ตรงนี้อีกบาดนี่ พันโต๊ะพุ้นละ หรือหนูอยากมาให้โชคเหรอลูก ฮะ แม่ไม่ไล่แล้วนะ งั้นนะ หนูอยู่นี่นะ ไปพุ้นละทุกคน นี่ เออ ไป บ๊ายบาย ข้าวนี้ก็เป็นกับข้าวที่แม่อ้ายให้มาเมื่อเช้านะคะ บ่ได้กินมาซ้ำ เป็นปลา ปลาที่กั้งหลายๆ เอิ้นปลาหยังกับแจ่วมะกอก ไม่ละ ใจหายยังบ่เซาอยู่ งูไหม ถ้าเป็นงูคือ เข้าเฮือนแอนน่ะจบเลย อื้อหือ ก้างหลายขนาดปลานี่ ปลาจุกเหรอ ข้าวน้ำอ้อย แบบตำมะกอก เอาสิไปนั่งรับลมอยู่ข้างนอก บ่กล้าแล้ว เป็นงูเขียวหางไหม้ งูพวกนี้มักกินอันเนี้ย ตุ๊กกงตุ๊กแก ขี้กงขี้เกียม แต่ว่าเฮาย้านเนาะ ขึ้นชื่อว่างู เพราะว่าเขาเจ้ามาจอดรถในเฮือนอ้ายเนาะ ข้างหลังบ้าน อ้ายย้านเขาเห็น ฝั่งนี้มันออกไม่ได้อยู่แล้ว กระเทียม เล็บกำลังสิเซาดำ ไปจกไปแล้ว อ้ายเขยบอกว่าเจ้าเอาปลาค่อนก็บ่หมดว่าซั่น มีอยู่หม่องหนึ่ง ปลาดุกหลายขนาด สงสัยสิแบบ น้ำแห้งเลยล่ะ เราบอกสองหม่องเลย กระเทียม กินพอเป็นยา มีคนว่าอ้ายอยู่นะ พอมาอยู่ประเทศไทยจริงๆ ก็ไม่เห็นกินเลยกระเทียม มันเป็นฟีลเด้ คนพยศ อ้ายอะ คนพยศ อะไรอยู่กับพ่อใหญ่ยาก แต่บัดนี้ก็บ่ยาก แกงหวาน อาบน้ำสระผมนอนจบ สบายใจ บางเทื่อก็บ่กินในข้าวแลงนะ แล้วแต่มื้อ อยากบ่อยาก ข้าวแข็ง บ่ได้อุ่น คนนี่กินน้อยกว่าฮอดหมูฮอดหมา กว่าฮอดไก่จ้ะ ไก่กินหลายกว่าคน กินหมดก็ให้ไก่ กินบ่หมดก็ให้ไก่ กระเทียม มัก แจ่ว เผ็ด กระเทียมนี่มันบ่คือกระเทียมที่กินกับข้าวขาหมูเนาะ อันนั้นแซ่บ อันนี้กินแล้วแสบท้องแล้ว เพิ่นแบ่งให้ปลา ปลาป่น ปลาป่นหรือป่นปลาแหละ กินบ่หมดดอกก็เลยกินส่ำนี้ ซอกผ้าห่ม อันที่หลานใส่ตั้งแต่พู้นก็บ่ได้ซัก เก็บมาซักหมด แจ่วแซ่บ เฮ็ดจั่งใด๋ฮะ เฮ็ดบ่เป็น ไปก่อน อิ่มแล้วล่ะ เจอกันคลิปต่อไปเด้อ อ้ายขอบคุณทุกคนทุกกำลังใจหลายๆ เด้อจ้ะเด้อ ขอบคุณค่ะ บ๊ายบาย